여러분과 함께 모르면 몰라도 알고 나면 조금 신기하고 이상한 습관 네. 찾아보고 있습니다. 요분요. 하이장님, 네. 저희 아이는 재채기 할 때마다 꼭 다리 한쪽을 들어요. 밖에선 조심하라 해도 버릇됐나 봐요. 아 그러니까 재채기 할 때 일어서서? 보통 애치하는데 이거 뭐죠? 애치 이런 거 아니에요? 이렇게까지 안 하고 그 정도는 아니겠죠, 설마. 이건 아니고 아니에요? 그게 뭐예요? 학처럼 이렇게 서서 애치 아니겠죠. 그게 아니라 이거지. 아니 그렇게까지 설마. 이거 아니면서는 뭐 딱히 조심할 필요 없을 것 같은데 넘어질까봐. 근데 정말 제 친구 중에 제가 한번 네. 방송에서 말한 적도 있는데 덩치는 큰 편이거든요. 예. 저 중학교 동창인데 지난주에도 만났는데 얘는 재채기 이렇게 해요. 에치. 정말 이렇게 해요. 이런 분도 있어. 맞아 이런 영어. 사람 있어요. 제가 아는 분은 독일어. 에드이키, 에드이키 에이, 이렇게 그건 하는 분이 있어요. 장난이고. 장난이 아니 아니에요. 아니 뭐 할 때마다 계속. 이렇게 하는 사람 있어요. 우리나라 사람인데. 네, 우리나라 사람인데. 이렇게. 나 이런 분은 이팅 처음 먹는 봤어. 이팅 어머야, 진짜 콧물 먹는 중 신기하네요. 이팅. 어머니. 사랑하기 전에